안녕하세요. 파워엔돌핀 건강전도사 김정옥 강사 인사드립니다. 참 좋은 글이 있어서 함께 하려고 해요. 여러분 함께 해주셔서 감사합니다. 미루는 습관을 극복하는 11가지 방법이 있습니다. 힘이 되는 글에서 제가 읽어드리겠습니다. 한 번에 많이 하려는 욕심을 버리고 10분 제한 책약을 사용하라. 한자리에서 끝마치겠다는 결심은 질리게 만들고 미루게 하는 원인이 된다. 일단 10분 동안만 한다는 시간 제한을 해놓고 그 시간 동안은 열심히 하라. 그 다음 계속할 것인지 아닌지를 결정하라. 이 방법은 시작하는 것이 힘든 사람에게 매우 도움이 된다. 두 번째, 완벽한 환경에 대한 환상을 버려라. 완벽한 준비, 충분한 시간, 깔끔한 주변을 기다리다 보면 에너지가 소진되어 지쳐버리거나 해야 할 다른 일이 생기거나 충분한 시간이 남아있지 않는다. 미진한 점이 있는 상태일지라도 해야 할 시간이 되면 일단 시작부터 하라. 3. 할 기분이 아닌 상태일지라도 시작하라. 프로이드는 영감이 나에게 오지 않을 때 내가 그것을 만나러 반을 간다고 하였다. 하고 싶을 때까지 기다린다면 그 시간은 영원히 오지 않을 수 있다. 기분이 과제를 해주질 않는다. 에너지 수준이 가장 높은 시간을 정하여 날마다 할 수 있도록 습관화하라. 남는 것으로 인한 걱정이 점점 줄어들 것이며 남는 것의 개수가 신속하게 줄어들 것이다. 5. 할 일을 미루고 있는 전형적인 상황에서 자신의 내면에 집중해보라. 할 일을 미루고 있는 상황, TV, 담소, 낙서, 공상 등에서 그 순간 자신의 내면을 탐색해 보자. 정말 해야 할 것으로 행동이 옮겨지지 않는다면 즉각 그 상황을 뿌리치지 못하는 이유를 명료하게 언어화해 보라. 그리고 비합리적인 사고는 합리적인 사고로 바꾸어라. 6. 자신이 미루지 않는 사람이라 생각하라. 내가 미루는 사람이 아니라면 지금 이후 시간에 어떻게 행동하고 있을지 상상해 보라. 마음속에 선명한 그림을 그리고 곧바로 그대로 행동해 보라. 그리고 평가해 보라. 잘 했는가? 기분은 어땠는가? 7. 과제를 마친 상황을 그려보라. 미루고 있는 과제가 중요하고 의미 있는 것임을 상기하며 그것을 이루었을 때를 상상하고 그때의 만족감을 느껴보라. 그리고 기억하라. 이 성취감은 노력하는 자만이 누릴 수 있다는 것을. 8. 즐겁지 않은 과제가 시간이 지난다고 해서 더 쉬워지거나 즐거운 과제로 변하지 않는다는 것을 깨달아라. 즐겁지 않은 일은 미루면 점점 더 즐겁지 않는 것이 된다.
하지는 않고 걱정만 할수록 점점 더 하기 싫은 과제로 변한다. 9. 미루고 있는 자신을 비난하지 말고 용서하며 지금 이 순간 선택할 기회를 주라. 비난받는 나는 과제를 시작할 의욕을 상실한다. 사람은 누구나 미루는 습관을 어느 정도는 가지고 있다. 중요한 것은 지금이라도 시작할 수 있는가이다. 지금 이 순간 스스로에게 질문해보라. 이 과제는 내가 해야 할 필요가 있는 중요한 것인가? 그렇다면 나는 지금 이 과제를 시작하기를 선택하겠는가? 아니면 미루기를 선택하겠는가? 10. 과제는 결코 완벽할 수도 완벽해야 할 필요도 없다는 것을 깨달아라. 완벽하지 않더라도 시도를 하는 것이 전혀 안 하는 것보다 낫다. 우선 시작하고 보완하는 것이 일을 쉽게 만든다. 11번째. 긍정적으로 생각하라. 과제가 그렇게 끔찍한 것만은 아님을 스스로 설득하라. 긍정적인 나와의 대화가 도움이 된다. 한 번에 할 수 있을 만큼 구체적이고 현실적인 계획에 따라 하는 과제라면 충분히 감당할 수 있다. 그리고 일찍 시작할수록 일찍 마칠 수 있다. 감사합니다. 네, 정말 힘이 되는 글이에요. 참 좋은 글이죠? 여러분 도움이 많이 되셨으면 합니다. 미루는 습관 참 안 좋은 습관이죠. 이거를 3번, 4번, 5번 읽고 듣고 들으시면 굉장히 도움이 많이 됩니다. 이렇게 운치 있는 모닥불을 보면서 좋은 이야기, 좋은 글을 들으니까 참 좋죠. 제가 이 모닥불이 너무너무 아름답고 멋있어서 제가 촬영했어요. 정말 추억에 남아요. 여름에 피서를 가서 찍은 거예요. 참 좋죠? 여러분, 너무너무 아름답고 좋아요. 멋있어요. 여러분도 동감하시면 댓글 좀 남겨주세요. 여러분, 그리고 힘내세요. 지금 하고 있는 일이 잘 안 풀리거나 잘 안 되면 힘내시고 앞으로는 잘 될 거야. 나는 잘 될 거야. 나는 꼭 성공할 거야. 자기 자신과 자꾸 확언을 하시면서 암시를 하세요. 그러면 굉장히 도움이 많이 됩니다. 나는 할 수 있다. 나는 해내고야 만다. 나는 성공한다. 주먹을 불끈 쥐고 자주 자기와의 약속을 합니다. 암시를 합니다. 주먹을 불끈 쥐고 탁 이렇게 불끈 쥐고 자, 나는 할 수 있다. 하면 된다. 나는 해내고야 만다. 이렇게 자꾸 자기 다짐을 합니다. 그러면 힘이 생기고 용기가 생기고 그래서
일이 잘 되게 돼 있어요. 그와 동시에 같이 웃음 운동을 자주 하세요. 그러면 더욱더 자신감이 생깁니다, 여러분. 그래서 김정옥 건강웃음 TV 들어가 보면 웃음 치료 운동, 웃음 스팟 여러 가지 등등 많아요. 건강 음식도 있고 웃음 치료 운동도 많이 하고 있어요. 강의하는 거 보면 함께 해보세요. 불꽃이 너무 예뻐가지고 감탄이요, 감탄. 여러분도 감탄해보세요. 와, 정말 아름답죠? 불꽃이 정말 예뻐요. 네, 그래서 여러분들 항상 자신감을 가지고 긍정적으로 생각하면서 웃고 사는 거예요. 한번 자고 웃음 연습 한번 해보고요. 마친 다음에 좋아요, 구독 안 누르신 분 꼭 누르시고요. 다음 영상에서 웃음 스팟 하면서 웃음 치료 운동 배워보세요. 함께 해보세요. 정말 스트레스도 확 풀리고 너무 기분이 좋아요. 일부러 웃어도 뇌에서는 똑같이 엔도르핀을 분비를 시켜주고 나를 기분 좋게 만들어주는 거예요. 한번 해보세요. 배에다 힘주고 박수를 치면서 도리도리 하면서 가볍게 한번 웃어봐요. 박수를 빠르게 치면서 와, 좋다. 기분 너무너무 좋아지죠. 네, 이렇게 김정옥 건강웃음 TV에 웃음 운동 하는 거, 웃음 스팟 나오는 거, 그런 거 같이 한번 해보세요. 웃음송 같은 거 하면서 웃음 치료 운동하고 하면 여러분들 정말 좋아집니다. 아픈 것도 다 치유가 돼요. 암세포도 다 소멸돼 버려요. 그래서 여러분 날마다 스마일하고 즐겁게 사는 거예요. 아셨죠? 사랑해요. 좋아요, 구독 안 누르신 분 꾹 눌러주시고요. 복 많이 받으시고 생각하는 일마다 다 술술술술술술 풀리시기를 기도합니다. 고맙습니다. 사랑합니다. 축복합니다. 와, 아름답다. 네, 다음 영상에서 또 만나요. 안녕.